여자가 나처럼 이쁜 여자가 있었어. 나보다는 조금 못해. 근데 이 여자가 부동산에 세상에 상가를 하나 보러 왔어. 근데 부동산 주인이 깜짝 놀래가지고 이 여자를 보더니 뻘딱 넘어가 버린 거야. 그래가지고 아이고 내가 상가는 알아서 좋은 걸로 해줄 테니까 방을 하나만 전세를 내라고 이러는겨. 그러니까 나는 방이 없는데 뭔 전세예요. 진짜 간단하지. 이거라고 그러니까 아니 뭔 소리를 하냐고. 이 사람이 그냥 막 난리가 난 거야. 잘 들어봐. 5천만 원 5천만 원. 그러니까는 마음이 쪼까 동한 거야. 근데 저는요 유부녀예요 이런 거야. 아이고 국 같은 거 한강에 배 지나가겠지 뭘 한 번만 하면 되는 걸 뭘 그러냐고. 그러니까 아니 근데 그 5천만 원을 언제 줄 거냐고. 그러니까 계약금으로 1,000만 원을 주고 한번 하고 난 다음에 완부를 하겠다 이랬어. 그래갖고 알았어요. 저녁에 둘이 모텔에서 만났어. 만나갖고 이제 쭉쭉쭉쭉쭉 하고 이제 그 다음날이 됐는데 나머지 4천만 원을 줘야 되는데 안 들어온 거야 통장에. 그래서 여자가 전화를 해서 아니 사장님 잔금이 입금이 안 돼서요 이런 거야. 그랬더니 이 부동산 주인이 뭐라냐면 아이고 내가요 어저께 그 집을 봤는데 집이 마음에 안 들어요. 아이 첫째 내가 이거 너무 중고야. 근데다가 대문이 너무 넓고 두 번째 잔디가 하나도 없고 결정적으로 물이 안 나와. 그래서 잔금은 없는 걸로 하겠어요 이러는 거야. 아이고 남자들은요 여자한테 해보지 못해. 여자의 이 이빨에는 남자들은 못당해. 여자가 어머 웃기시고 자빠졌네 이러면서 첫째 아니 중고인구는 내가 이미 말했잖아 유부녀라고. 그래서 안 그래서 중고라고는 내가 말을 했고 뱃문이 넓은 거는 들어오는 인간이 하다 쬐깐하니까 그런 거고. 두 번째 잔디가 없다고. 오메 손님이 새로 온다고 해서 내가 잔디를 싹 깎고 기다리고 있었는데 뭔 소리를 하냐. 그 다음에 뭐 물이 안 나온다고. 오메 이 샘은 옹달샘은 좋은 샘인데 펌프질을 잘못하니까 물이 안 나온 거지. 아니 어디서 지금 사기를 치려고 그러냐고. 나머지 4천만 원 받았지야.